교연다 지금 읽은 본문에 이렇게 하나님의 말씀을 들어도 듣지 못하고 또 봐도 볼 수 없는 사람들이 가득할 것이라고 말씀하십니다. 今日本文、皆さん読んだように、本当に聞いても、悟れない、また、見ても、わからないという人が、そういうことが多いと書いてあります。 그런데 이제 그런 모든 사람들이 다 사라질지라도 하나님이 남겨놓은 그루터기가 있다라고 말씀을 하십니다. しかしそういうことが全部なくなっても、神が残された切り株があると書いてあります。 성경에서는 후대라는 단어를 영어 성경에서는 렘넌트라고 표현을 합니다. 聖書の後代という言葉を英語ではレムナントというふうに表現します。 그래서 이 그루터기가 곧 후대이고 렘넌트입니다. つまりこの切り株が後代であってレムナントです。 우리 일부 예배 받은 것처럼 우리 1세대들, 부모님 세대들은 진짜 성령에 사로잡히게 이제 올인하셔야 돼요. 一部のメッセージでもいただいたように、本当に一世代の皆さんは本当に聖霊に満たされるように本当に祈っていかなければなりません。 그거 아니면 방법이 없어요. 내가 성령께 사로잡히는 거. その聖霊にとらわれるその以外の方法は私たちにありません。 혹시 내 체질이 변하지 않더라도 もしも私の体質が変わらなくても、 그 옛 체질이 내 발을 잡아당기지 않을 정도로 その昔の古い体質が私の足を引っ張ることがあるとしても、 진짜 성령의 힘으로 전진해 나아갈 수 있도록 誠に聖霊の力で前進していけるように、 그 성령의 충만함을 여러분 늘 기도하셔야 됩니다. その聖霊の満たしを皆さん常に祈らなければなりません。 왜냐하면 체질을 지금 바꾸기가 너무 힘들어요. なぜなら体質を今変えることが本当に難しいです。 불가능한 건 아니에요. 不可能なことではありま 제가 せん。 그 동북교회 김동건 목사님 간증을 들은 적이 있어요. 私が韓国の、東部教会の谷牧師先生の、金東牧師のメッセージを聞いたことがあります。 그분은 50 넘어서 중간에 복음을 받았대요. その方は50、50の、過ぎて福音を聞いたそうです。 내가 이걸 50을 넘어서 이제 어떻게 해야 될까 싶었대요. それで私が50過ぎたのにこれをどうすればいいんだろうというふうに思ったらしいで 그래서 す。 그분이 한 가지 결심한 게 있대요. それでその方が一つ決心したそう 내가 です。 무슨 일이 있어도 하루에 3시간은 집중하겠다. 私が何があっても1日3時間は集中しよう。 그러니까 말씀과 기도에 내가 무슨 일이 있어도 하루에 3시간 기도하겠다. 私が御言葉と祈りに何があっても本当に3時間集中しよう。 그거를 계속 해오셨대요. それをずっとやってきたそうです。 그래서 그렇게까지 본인도 변할 수 있었고 또 응답을 받고 있다라고 말씀을 하시더라고요. それによって、ご自分もそのように答えを受けて、また体制が変わったと、そのように告白しました。 여러분도 지금부터 그렇게 집중하시면 바뀌어요. 皆さんもこれからそのように集中されば変わります。 그래서 하루에 한번 해보세요. ですので、一遍皆さんやってみてください。 기대를 안 하겠습니다라고 하긴 너무 좀 그렇지만 한번 도전해 보시기 바랍니다. 期待はしませんということは本当にあれなんですけど、本当に皆さん挑戦してみてください。 근데 우리 후대들은 달라요. しかし、後代たちは違います。 그걸 체질로 만들 수 있는 충분한 시간이 있어요. それを体質にできる十分な時間があります。 그게 렘넌트 사역이에요. これこそレムナントの働きです。 엘리트를 만드는 게 아니고요. エリートとして育てるわけではなく、 굉장한 뭔가 공부를 시키는 게 아니고요. またものすごい勉強させるわけでもなく、 하나님의 것을 체질화시키는 게 렘넌트 사역이에요. 神のものを体質化させることがレムナント働きです。 늙어서는 체질이 바꾸기 힘들지 모르지만 어렸을 땐 체질 바꾸기 굉장히 힘들어요. 쉬워요. 年取ってから体質を変えることは難しいですけれども、幼い時にはそれを体質にすることは、そんなに難しいことではありません。 제가 이제 고등학교 3학년 때 이제 한국으로 제가 들어왔죠. 여기 살다가. 私が、高3の時に日本から韓国に、渡りました。 2001년도 6월 달이었어요. 2001年6月でした。 그렇게 이제 어떻게 해서 이제 대학에 들어가서 한국에서 생활을 하게 되었죠. そのように、韓国の大学に進学して韓国で生活するようになります。 그때 그 교회 사모님이 저한테 이런 말씀을 하셨어요. その時に韓国の、教会の、牧師夫人が私にこのようにおっしゃいました。 이제 대학생이 됐으니까 もう大学生になったので、 주중 예배를 참석해야지. 週中の、礼拝に参加しないといけないね。 저는 그게 무슨 말인지 이해를 못했어요. 私はそれがどういう意味か分かりませんでした。 대학생이 됐는데 왜 예배를 참석해야 돼? 大学生になったのになぜ礼拝に参加しなきゃいけないの？ 근데 저는 굉장히 사람 말을 잘 들어요. しかし私は人の言うことをよく聞きます。 아니구나.
사는 말을 안 듣지만 제가 그 사모님 말씀은 들었어요. あ、違います。私は人の言うことを聞きませんけれども、その牧師夫人の話は聞きました。 그래서 그냥 뭐 수요 예배, 금요 예배 이렇게 갔어요. それで水曜礼拝、金曜礼拝に行くことになりました。 그러다 보니까 이제 다니는 대학교를 담당하시는 어떤 목사님한테 전화가 왔어요. その中、私が通っている大学の担当するある、方から電話が来ました。 우리 대학에는 무슨 지교회 모임이 있대요. 私たちのこの大学には家で何か集まりがあるよ。 그래서 오고 싶으면 한번 오래요. だから、参加したければ来なさい。 그게 월요일 날 있고 それが月曜日にあ 또 る。 목요일 날 대학 전도학교가 또 어디에서 있대요. また、木曜日には大学伝道学というのがある場所で行われる。 제가 그래서 그 주간에 갔어요. それで私がその週に行きました。 근데 제가 그 목사님이 깜짝 놀라더라고요. そしたらその牧先生が驚きました。 수도 없는 전화를 오라고 했는데 진짜 온 사람 너밖에 없다고. 本当にもう今まで何回も電話をして来た人があなたが本当に初めてだ。 전 대학생 때 월요일 날 지교회 예배 드렸고요. それで私は大学生の時に、月曜日に地教会の礼拝。 그 다음에 수요일 날 수요 예배 드리러 갔고요. 水曜日には水曜礼拝。 목요일 날 전도학교 갔고요. 木曜日には伝道学。 금요일 날 금요 예배 갔고요. 金曜日には金曜礼拝。 토요일은 뭐 대학 청년부 예배와 핵심 있었고요. また、土曜日には大学青年部の礼拝、また革新礼拝があります。 토요일 날 예배가 있었고요. 土曜日にはそのように礼拝があります。 저는 대학생 때를 그렇게 지냈어요. 私は大学生の時にはそのように生活しました。 그게 자연스럽게 체질이 되는 거예요. それがもう自然と体質化とされました。 그러다가 청년이 됐어요. またその中で、青年になりました。 청년이 됐는데 제가 일본에 자주 못 왔어요. 私が青年になって、なりましたけれども、日本にはしょっちゅう来られませんでした。 부모님이 일본에 계시는데도 사실 자주 못 왔어요. 親が日本にいますけども、しょっちゅう来ることはできませんでした。 그 이유가 있어요. その理由があります。 제가 한 번은 제가 청년 때 이제 그 교회 주일을 빼먹고 일본에 온 적이 있어요. 私がある時はですね、その通っている教会の、手術の礼拝を欠席して日本に来たことがあります。 저는 그때 굉장히 많은 사역을 그 교회에서 하고 있었거든요. 私はその当時、その教会でいろんな働きを任されていました。 가려고 하는데 저를 대학교 때부터 청년 때까지 담당하셨던 전도사님이 이런 얘기를 하셨어요. 私が日本に行くっていう話を聞いて、私を担当されているその伝道師さんからこういう話をされました。 너가 일본에 돌아가는 게 전혀 나쁜 건 아니야. あなたが日本に行くことは悪いことではない。 집에 가서 부모님 만나는 거 전혀 나쁜 거 아니야. 本当に実家に帰って親に会うこと、悪いことではない。 혹시라도 しかし、もしかして、 혹시라도 한 번은 생각해 봤으면 좋겠어. しかし、一回考えてみてほしい。 네가 맡고 있는 그 하나님이 맡기신 사역들. あなたが、担当しているその青年たち、 사역들. 働き、 하나님이 너에게 맡기셨다면 神があなたに任されているなら、 거기에도 큰 가치를 둘 수 있는 사람이 됐으면 좋겠어. そういう働きにも、その価値の重きを置くものになってほしい。 그 얘기가 저는 아직도 마음에 남아 있어요. そのお話が未だに心に残っていま 그래서 す。 전 그때부터 주일날을 빼먹고 여기 있었던 적이 거의 없어요. その話を聞いてからは私は手術を欠席して日本に来たりすることはありません。 평일날 늘 갔어요. 平日いつも、来てます。 토요일날 가고. そして土曜日に戻りました。 그게 물론 여러분들이 그렇게 해라 이런 말이 아니에요. これは皆さんが、もちろん皆さんにそのようにしてくださいという話ではあり 제가 ませ 그 ん。 얘기를 드리는 게 아니고 私その話をしたいわけではなく、 그 작은 한마디가요. その小さな、お話一つが 하나님이 내게 맡기신 일에 대해서 생각해 볼 수 있는 그런 어떤 체질이 되어 가더라고요. 神が私に任された働きを、考えて、またそれを、重く考えるそのような体質となっていきまし 제가 た。 부모님한테 말씀 안 드렸어요 그때. 私はその当時、親には言っていません。 자주 이런 말씀을 하셨어요. しかし、しょっちゅう私にこういう話をされました。 부모 만나러 오는데 방학 때 뭐 일 쉬고 잠깐 부모 만나러 오는데 교회 일 너 없어도 다 돌아가. お前は韓国に、日本に親に会うために来るから、お前がいなくても、韓国のその働きはうまく、なっていくよ。 돌아가요. うまく成り立ちます。 근데 제 아내는 그 돌아간다라는 생각이 아니고
しかし私のうちにはですね、うまくなっていくということよりも、 그냥 내가 그 일에 계속 쓰임 받고 싶은 마음이 더 커졌어요. 私がその働きにずっと用いられたいという考えが大きかったです。 그게 하나님의 일과 사역에 대한 어떻게 보면 제 중심이 되고 그게 제 체질이 되어 왔어요. それが私の神の働きに対する私の中心、また体質になっていました。 아, 지금 한국에 가 계신 분들이 계신데 그게 잘못됐다는 얘기가 절대로 아니기 때문에 오해하지 말아 주셨으면 좋겠어요. 今、韓国に行っていらっしゃる方々がいらっしゃるんですけども、それが間違っていることだということではないということを本当に皆さん、本当に理解してもらいたいと 제가 思 지금 います。 체질 얘기를 하다가 어쩌다가 이 얘기가 나온 거예요, 그냥. 今私が体質の話をしていく中で、こういう話になりました。 그러다가 제가 이제 일을 하고 있었는데 청년 때 일을 관두고 이제 교역자, 전도사를 할 시간표가 다가왔어요. その中で私が、仕事を普通にしていましたけれども、その仕事を辞めて、伝道師の働きをするような時刻になりました。 한 1년 후에는 내가 전도사가 돼야 돼요. 1年後には私が伝道師にならなければなりませんで 저는 した。 초등학교 때부터 꿈이 목사였기 때문에 늘 하고 싶었어요, 목사가. 私は小学校の時から牧師になるのが夢だったために常にもう牧師になりたいというふうに思っていま 근데 した。 1년이 남았는데 너무 두려운 거예요. しかし1年が、残っていて、1年が過ぎてですね、怖くなりました。 못할 것 같은 거예요. もう私できないと思いまし 내가 た。 무슨 전도사를 하고 목사를 해요. この私が伝道師になる牧師になる 도저히 할 수 없을 것 같은 거예요. 到底できないふうに思いました。 그래서 제 출근 시간이 이제 8시 반이었는데 で、その出社の時間が8時半でしたけれども、 제가 5시에 새벽 기도를 가고 私が5時に蒼天祈り会に行って、 새벽 기도 끝나고 7시 반까지 제가 출근을 했어요, 매일. それで、その蒼天祈りが終わって7時半まで、出社していました。 그것도 은혜죠. それも恵みなんですね。 왜냐면 하나님의 은혜가 아니면 난 도저히 안 되겠다라는 마음이 들더라고요. なぜなら神の恵みでなければ本当に到底無理だというふうに思いがあったんです。 나는 할 수 있는 게 아무것도 없구나라는 생각이 들어서 그렇게 이제 1년 동안 새벽 기도를 하기 시작했어요. 私ができることは何もないというふうにそのように、思われて、それで1年間そのように蒼天祈りを続けました。 마지막 3개월이 이제 3개월 남았어요. 제가 전도사가 될 때까지. 伝道師になるまで残り3ヶ月でした。 도저히 안 되겠더라고요. 本当に到底ダメだと思いました。 그래서 그 침낭이 있잖아요. 자는 거. それで寝袋を持ってですね、 그걸 이제 교회를 가지고 매일 밤마다 왔어요. 毎晩寝袋を持って教会に来ました。 3개월을 교회에서 자고 출근을 했어요. それで3ヶ月間教会で寝泊まりして、会社に通っています。 그렇게 해서 전도사가 됐어요. そういうことを経て、伝道師になりました。 전도사가 되니까 아침에 새벽 기도 오는 성도님들을 차량 운행을 하래요. 伝道師になったら、毎朝、蒼天祈り会に来る生徒のために、車の運転をしなさい。 근데 한국은 새벽 기도가 5시거든요. しかし韓国は蒼天祈りが5時です。 전 4시 반에 가서 교회 문을 열어야 돼요. ならば私は4時半に教会に行って、教会の門を開かなきゃなりません。 그럼 저는 집에서 3시 반에 나와야 돼요. ならば私は3時半に家で出なければなりません。 몇 시에 일어나야 될까요? となると何時に起きるべきですか？ 그걸 제가 부교육자 하면서 계속했어요. それは私が副教育者になって、もうずっとやっていました。 그때는 힘들었겠죠. 뭐 별 소리를 다 했겠죠. その時にもう本当に大変だったと思います。いろんな話を、いろんなこと言ったと思い 뭐 ます。 별 욕을 다 했겠죠. 이 씨발 뭐 이러면서. もう本当にこの野郎とかクソとかいろんな悪口を言ったと思います。 이제 그러다 보니까 일찍 잘 수밖에 없어요. なので早く寝なければなりませんでした。 9시 전에는 자야 돼요. 9時半前には寝なければなりませんでした。 반드시 일어나야 되기 때문에 알람을 맞춰놓고 화장실에 놔둬요. で必ず起きなければならなかったためにアラームをセットして、それをトイレに置きました。 문을 다 열어놓고 で、その扉を全部開けっぱなしにして、 그거 끄러 가야 되니까. それを、その消すためにそっちまで行けるように、 그렇게 하다 보니까 그냥 일찍 자고 또 아침에 기도하는 게 체질이 됐어요. そのにずっとやってたら、早く寝て早く起きることが習慣になりました。 그러다가 일본에 왔어요. そのようにして日本に来ました。 교회 왔더니 이제 새벽 기도가 주일날밖에 없더라고요. 日本に来たらですね、蒼天祈りが手術しかありませんでした。 주일날 바빠 죽겠는데 왜 주일날만 새벽 기도를 하지 싶더라고요. 手術は一番忙しいのになぜ手術だけ蒼天祈り会があるのかと。 그래서 몇 년은 했어요. それで何年間そのようにしてきました。 그러다가 말씀을 드렸죠. 주일날 새벽 기도 없애자. そういうことをしてですね、申し上げました。手術の蒼天祈り会をやめましょうと。 그리고 이제 주중에 평일날 내가 할 테니까 하자. それで、その手術、平日の蒼天祈り会を私がやりますので、そのようにしましょうと。 그래서 이제 되게 옛날에 제가 처음 왔을 때 그렇게 새벽 기도를 또 저희 교회도 시작했죠.
それで私が来て、最初の頃ですね、この教会も平日の蒼天祈り会をやっていました。 그래서 처음에는 많이 몇 분들 오셨어요. で、最初は何人か来ていました。 확실히 힘들죠. もう大変です。 또 일본은 친절하게 5시간이고 6시잖아요. 日本はもう本当に親切に5時でなく6時じゃないですか。 근데 아무래도 하다 보면 체질이 안 되면 힘들어요. しかし、本当に体質になっていなければ大変です。 그래서 오시는 분들이 점점 줄어들더라고요. それで、出席される方がどんどん減っていきます。 권명숙 집사님하고 이제 신남진 장로님이 남았어요. それで、권명숙執事と新南神長老さんだけ残りました。 그러다가 이제 신남진 장로님만 남았어요. その中、新南神長老さんだけ残りました。 생각을 해보세요. 새벽에 와가지고 저랑 장로님이랑 둘이 마주보고 이렇게 서 있는 거예요. 皆さん考えてみてください。蒼天祈り会に来て、私と新南長老がこう、面と向かって座っていることを。 제가 장로님 오셔서 그냥 편하게 기도하시고 가세요 이렇게 말씀을 드렸어요. それで私が、長老さん本当に楽に、お祈りをして帰ってくださいと 그래서 言い 뭐 まし 이제 た。 오실 분들은 기도하시고 그냥 이렇게 예배 시간 정하진 않겠다 이렇게 해가지고 새벽 예배가 없어졌어요. それでも特に蒼天祈り会の時間は決めていませんので、楽に祈って帰ってくださいというふうになって、そういう流れでなくなりました。 그러다가 이제 저는 이제 혼자 남았기 때문에 이제 오히려 전 되게 좋았어요. でその中で、私一人だけの、蒼天祈り会なので私は楽でした。 제가 하고 싶은 거 하면서 운동하면서 제 시간을 가질 수 있기 ま 때문에. た好きでした。自分が、したいことをしながら祈りができたからです。 그래서 일본 와서 10년인데 제가 받은 응답 중에 최고의 응답은 그 시간이에요. ですので私が日本に来て最高の答えと、を申し上げますと、その、答えなんで 그래서 す。 지금도 평일에는 늘 해요. ですので今も平日はずっとやっています。 아침에 일어나면은 이렇게 새벽에 일어나면은 잠깐 욕조에 들어가서 또 샤워를 하면서 이렇게 호흡을 하고 기도를 해요. 朝起きたら、お風呂場に入ってシャワー浴びながらまた、お風呂をしながら、祈りながら呼吸していま 그래서 す。 저는 목욕탕에는 아침에 들어가요, 새벽에. なので私は朝お風呂に入りま 그리고 す。 끝나면은 운동하러 가요. で、それを終わったら運動しに行きます。 그 운동을 가서 항상 메시지를 하나나 두 개 들어요. 運動しに行ってメッセージ一つか二つは必ず聞きます。 그럼 계속 그거 들으면서 내 생각을 바꾸고 기도하고 이렇게 해요. メッセージを聞きながら自分の考えを直したり、また祈ったりします。 그리고 반드시 매일 아침마다 성도들 떠오르면서 하나님 이번 주 이 본문을 통해서는 하나님이 무슨 말씀을 주기 원하십니까? 계속 질문을 해요. そして毎朝ですね、生徒のために祈りながら、どういうことを祈ってほしいのかというふうに聞きます。 그렇게 이제 새벽을 끝나고 딱 집에 들어오면 이제 우리 와이프가 눈을 떠요. そういう全部ですね、朝の祈りが終わって家に帰ったら私の妻が目を覚ま 아 しま 눈은 す。 떠 있죠. もちろんこう起きてはいます。 움직이진 않아요. しかし動きません。 그래서 이제 같이 아침을 먹고 それで一緒 하루를 に 시작해요. 食事をとって一日を始めます。 이 말씀을 왜 이렇게 길게 드렸냐면 체질이라는 건 굉장히 중요해요. なぜこの話をですね、長く申し上げているかと言いますと、体質がこれほど重要です。 물론 우리 1세대 여러분들도 체질을 바꿀 수 있어요. もちろん一世代の皆さんも体質変えられます。 혹 못 바꾸더라도 아까 말씀드렸다시피 그 안 좋은 체질이 내 발을 당기지 않게 진짜 기도에 집중하면서 성령 충만 기도하세요. また、もしかして、その体質が変わらないということがあるとしても、本当に、その体質が自分の足を引っ張らないように、本当に聖霊の満たしのために祈って、その祈りに集中してください。 근데 이제 막 진짜 살 날이 몇 년 안 남았다 이러신 분들 아니고는 바뀔 수 있을 것 같아요. しかし、本当にもう人生残り少ないという方以外は変わると思います。 근데 우리 랩런트들은 그 체질을 만들어 놓고 세상에 나가야 돼요. しかし、このレムナントたちはその体質を作ってからこの世に出ていかなければなりません。 그게 랩런트 사역입니다. これがレムナントの働きです。 그래서 오늘은 우리 랩런트 대회 때 주셨던 언약을 다시 한번 확인만 할 거예요. ですので、この時間、世界レムナント会で与えられたメッセージを確認だけしたいと思います。 1번이 1강이고 2번이 2강이고 3번이 3강이에요. 1番1講義、2番が2講義、3番が3講義になります。 그래서 이 말씀을 확인만 다시 한번 하고 ですので、この、メッセージを確認だけして、 이게 항상 우리의 방향이 되도록 これが私たちの常に私たちの方向になるように 이게 、 항상 우리의 기도가 되도록 またこれが常に私たちの祈りになりますよう 여러분도 に、 도전하시고 そのように皆さんも挑戦されて、 그런 체질이 되도록 우리 아이들을 도와줘야 돼요. そのような体質になるように、レムナントたちを、助けなければなりませ 그래서 ん。 2부 예배 제목이 다음 세대의 첫 번째 도전입니다. ですので、2部のメッセージのタイトルが、次の世代の最初の挑戦です。 랩런트 때 해야 될 도전은 이거 말고 없어요. レムナント時にすべき挑戦はこれ以外はありませ 그래서 ん。 여기에 집중을 해야 되고
ここに集中すべきであっ 우리 て、 모든 성도님들이 렘넌트들이 이 응답 받을 수 있도록 도와주셔야 돼요. またすべてのレムナントたちがこの答えを受けられるようにすべての生徒が助けなければなりませ 그게 ん。 렘넌트 사역이에요. これがレムナントの働きです。 1강입니다. 一講義です。 미리 주신 하나님의 정확한 언약을 붙잡는 것이 응답의 시작이라고 하셨어요. あらかじめ与えられた正確な神の御言葉を握ることが、それが答えの始まりだと言われました。 나를 향한 하나님의 정확한 언약을 붙잡아라. 私に向けた神の正確な契約を握りなさい。 정확한 약속을 붙잡아라. 正確な約束をつかみなさい。 하나님은 여러분과 후대들을 神は皆さんと後代を、 가정을 살리고 현장을 살리고 家庭を生かし、現場を生かし、 일본을 살리고 237을 살릴 자로 이미 선택하고 부르셨어요. 日本を生かし、237を生かすものとして、すでに選んで呼ばれました。 그게 언약이에요. 약속. これが契約です。 그래서 約 우리 束です。 렘넌트들이 잊으면 안 돼요. ですので、レムナントたちは忘れてはいけません。 이 세상과 똑같이 하는 사람이 아니에요. この世と全く同じくするものではありません。 똑같은 사람이 아니에요. 同じ人ではありません。 그래서 다른 삶을 살아야 되고요. ですので、違う生活を送らなければなりません。 섞인 사람이 되면 안 돼요. 混ざった人になってはいけません。 그래서 성경 속의 렘넌트들은 다 혼자였어요, 사실. ですので、聖書のレムナントたちはみんな実際は一人でした。 다 외로웠어요. みんな寂しかったです。 요즘 애들은 혼자면 뭔가 이지메라레때로 막 이런 생각을 하잖아요. しかし、この頃の子供たちは一人ぽっちになるといじめられてるというふうに考えるんで 또 すね。 혼자 되면 뭔가 되게 막 이렇게 막 불안하잖아요. また一人になったら何か不安になります。 아니, 그게 기회예요, 기회. いいえ、それが機会です。 요셉처럼 될 수 있는, ヨセフのようになる、 다윗처럼 될 수 있는, ダビデのようになる、 다니엘처럼 될 수 있는 기회예요. ダニエルのようになる機会です。 혹시 여기도 혼자 계신 분들, もしかして、この中で一人の方、 뭔가 늘 외로우신 분들, 常に寂しい方、 하나님이 특별히 주신 기회예요. 神が特別に与えた機会です。 똑같이 안 살고 同じく生きないで、 진짜 하나님이 주신 것에 집중할 수 있도록. 本当に神が与えられたものに集中できるように。 그래서 그렇게 우리가 똑같은 사람, 비슷한 사람이 되는 게 아니고 영적인 사람으로 만드시려고 하나님은 지금 우리에게 준비하고 계세요. で、それ本当に同じような人、似てるような人ではなく、本当に霊的な人になるように神様がそのような、準備の時間を与えられました。 그리고 그 언약 성취의 방향을 놓치지 말라고 말씀하셨어요. そしてその契約の方向を逃してはいけないとメッセージが与えられま 언약이 した。 성취되는 방향이 있어요. 契約が成就される方向がありま 내가 す。 이렇게 하겠다. 私がこのようにする。 내가 이런 걸 이렇게 바꿔서 이렇게 역사를 하겠다. 私がこういうものをこのように変えてこのようにする。 그게 방향이에요. それが方向で 그럼 す。 그게 내 인생, 내 삶, 내 직장, 학원 모든 것의 방향이 돼야 돼요. ならばそれが私の、職場、現場、私の人生方向すべてにならなくてはなりません。 이사야서 거기 쭉 적어놨지만 그거 한번 읽어보세요. イザヤ6章とか書いてありますけど、その皆さん一遍読んでみてください。 우리의 방향이 뭔가? 私たちの方向が何かで 첫 すね。 번째로 정확한 신분. 私たちの方向が何か、一つ目、正確な身分です。 어디로 가든 성삼위 하나님이 반드시 함께 할 거야. どこに行こうとも、三位一体の神がいつも共におられる。 반드시 그곳에 보좌의 능력으로 내가 역사할 거야. そこに必ず私が御座の力で働く。 기도할 때 반드시 천군 천사가 너를 도우러 올 거야. あなたが祈るときに必ず天軍天使があなたを助けに来る。 정확한 신분. 正確な身分です。 어딜 가도 그걸 안 놓치는 거예요. どこにいてもこれを逃さないこと 그리고 です。 정확한 미래. そして正確な未来です。 복음만으로만 미래를 살릴 수 있어. 福音のみで未来を生か 그래서 す。 나한테는 복음만이 필요해. だから私には福音のみ必要。 그리고 말씀이 성취되는 것이 내 능력이야. そして御言葉が成就されることが私の力だ。 세상 거짓말합니다. 世の人々は嘘をつきま 뭐 す。 영어 점수 몇 점 맞아야 능력이야. 英語の点数これぐらい取ってこそそれが力だ。 뭐 영어 검정 애갱 뭐 EQ 以上뒀다라 굉장한 능력이야. 英検1級以上取ったらものすごい力だ。 그 능력 아니에요. いいえ、それは力ではありません 그 。 아무런 쓸모 없어요. 솔직히. 正直何にも役に立ちません。 저도 학교 다닐 때 뭐 애갱 무슨 한국말 능력 시험, 일본말 능력 시험 다 쳐봤어요. 私も学校時代の時にですね、英検だったり、韓国語能力試験だったり、また日本語能力試験、いろいろやってみました。 토플이다 토익이다 시험 다 봤어요. トップルだったり、トイックだったり、いろいろ受けました。 아무런 도움이 안 돼요. 何にも役に立ちませ 아니 ん。 쓸 데가 없어요. 本当に使うところがありませ 그거 ん。 많이 적혀 있으면 대학에서 뽑는 게 아니더라고요. それがたくさん書かれたら、大学で選ばれるわけではありませんでし 그러니까 た。 하나님이 정하신 곳에 하나님이 넣으세요. 神が、決められたところに神が入れられます。
속으면 안 돼요. だから騙されてはいけま 내 せん。 인생에 말씀이 성취되는 게 능력이에요. 私の人生に御言葉が成就されることこそが力です。 말씀이 성취되면 반드시 하나님이 약속하신 게 있어요. 御言葉が成就されるために神様が約束されることがあります。 너로 인해 너의 주변의 모든 사람들이 살아날 거야. あなたを通して、あなたの周りのみんなを生かす。 그게 렘넌트의 미래예요. これがレムナントの未来です。 그 방향을 절대 놓치면 안 돼요. ですので、この方向を絶対逃してはいけません。 그 렘넌트에게 사명이 있어요. そのレムナントには使命があります。 그러니까 너가 모두를 살리는 파수꾼이 돼야 돼. だからあなたが全てを生かす見張り人にならなければならない。 파수꾼 역할을 하려면 망대가 있어야 되잖아요. 見張り人の役割を果たすためには櫓が必要です。 즉 지금으로 말하면 직업이 있어야 돼요. つまり、職業だということです。 내가 어떤 직업이 있으면 私にある職業があれば、 그 직장에서 その職場で、 그 현장에서 その現場で、 또 그 직업과 관련된 사람들을 その職業と関連する人々を 살릴 수 있는 파수꾼의 역할을 할 수가 있어요. 生かせる櫓の、見張り人の働きができます。 그래서 내가 파수꾼이 되기 위해서 망대를 세워라. だから私が、見張り人になるために櫓を立てなさい。 하나님께 쓰임 받는 달란트에 응답받아라. 神に用いられるそのようなダラントの、その答えを受けなさい。 돈 벌러 가는 곳이 아니고 お金を稼ぐために行くところではなく、 파수꾼의 역할을 감당할 수 있는 현장 응답받아라. 見張り人の役割を果たせるその現場の答えを受けなさい。 거기 갔다면 そこに行ったなら、 복음으로 돌아올 수 있는 길을 열고 그 그리스도의 깃발을 들어라. 福音に立ち返るその道を開いて福音の旗を掲げなさい。 이게 렘넌트의 사명이고 これがレムナントの使命であって、 이게 내 인생의 방향이 되어야 돼요. これが私の人生の方向にならなければなりません 뭘 。 하라는 게 아니에요. 何かをしなさいではありません。 언제나 내가 걸어가야 될 방향인 거예요. 常に私が歩んでいく方向です。 자, 그렇기 때문에 이 언약을 날마다 기도해라. ですのでこの契約を毎日祈りなさ 이게 い。 1강의 결론이었어요. これが一講義の結論でした。 눈을 뜨면 이 언약의 성취를 오늘도 기대해라. 目を開けたら今日もこの契約の成就を期待しなさい。 하나님이 오늘도 나에게 주신 이 축복이 내 현장의 만남에 성취될 것을 기대해라. 今日もこの契約が、また、私の出会いによって望まれることを期待して祈りなさい。 불안해하지도 말고 不安がらないで、 걱정하지도 말고 心配もせず、 하나님이 내게 주신 축복이 성취될 것을 기대하며 기도해라. 神が私に与えるその祝福が成就されることを祈りながら期待しなさい。 또 하루를 마감하기 전에는 また一日を終えるときには、 인간이다 보니까 하루를 살다 보면 마음속에 또 이상한 생각이 들어요. 人間であるために一日を過ごす中でいろんなことも考えたりします。 그거를 하나님의 언약으로 다시 새롭게 해라. それらを神の契約で新しくしなさい。 네 마음을 하나님의 말씀으로 치유해라. そのあなたの心を神の御言葉で癒しなさ 그리고 い。 활동 중에는 また活動の中では 어떤 것도 문제가 되지 않도록 何にも問題にならないように、 날마다 하나님의 말씀으로 내 생각을 채워라. 毎日神の契約で私の、心に満たしなさい。 누가 찔러도 誰かに刺されても、 그게 내게 문제가 안 될 정도로 それが私に問題にならないくらい。 누가 뭐라 뱉어도 誰か私に吐き出しても、 그게 나에게 아무런 영향을 못 끼칠 정도로 それが私に一つも影響を、受けられないように。 왜? なぜですか？ 하나님의 약속은 너무 확실하니까 神の契約はあんまりにも明確なことであるため 24시간 に、 하나님의 약속으로 내 생각을 채워라. 24時、神の御言葉で契約で私を満たしなさい。 이게 내 삶의 리듬이 될 수 있도록. これが私の生活のリズムになるように。 리듬을 빼앗기면 끝나요. リズムを奪われたらおしまいです。 주여 나의 삶 속에 이게 4분의 4박자잖아요. これが4分の4拍子です。 근데 4분의 4박자 노래인데 주여 나의 삶 속에 이렇게 하면은 박자가 안 맞기 때문에 노래를 부를 수가 없어요. なのに、こういうふうにやってしまったら、4分の3に歌ってしまったら、合わないんです。 리듬이 달라지면 노래를 지속할 수가 없어요. リズムが変わったら、その歌を持続できません 이 。 영적 리듬이 무너지면 렘넌트들로서의 삶을 유지할 수가 없어요. この霊的リズムが崩れたら、レムナントとして生活を維持することが難しいです。 하나님의 언약을 생각하고 神の契約を考えて、 하나님의 언약으로 충만하고 神の契約で満たされて、 하나님의 언약을 기대하는 그 기도가 神の契約を期待するその祈りが、 저기서 찌르든 向こうで刺されても、 땡기든 また引っ張られても、 잡아 끌든 また引っ張っていても、 유혹하든 誘惑されても、 그게 나의 삶을 무너뜨리지 못할 정도로 それが私の生活を崩さないように、 그게 내 삶의 리듬이 돼야 돼요. それが私の生活のリズムにならなければなりません。 그게 1강 메시지였어요. これが一講義のメッセージでした。 그럼 우리가 모든 힘을 다해서 ならば私たちが全ての力を出して、 후대들이 이 응답 받을 수 있도록 도와줘야 돼요. 後代たちがこの答えを受けられるように助けなければなりません。 그게 렘넌트 사역이에요. これがレムナント働きです。 저는
지난주에 우리 렘넌트 데이를 오랜만에 모였잖아요. 先週、レムナント大会として久しぶりに集まりましたよね。 렘넌트 데이. レムナントデイの時に集まりました。 되게 감사했어요. すごく感謝し 우리 ました。 선생님들에게. 先生たちにですね。 그렇게 해주셔야 돼요. そのようにしてくれなければいけません。 우리가 할 수 있는 건 얘들을 바꾸는 게 아니에요. 私たちができることは、このレムナントたちを変えることではありませ 어떻게 ん。 하면 말씀이 들어갈 수 있을까? 何とかしてもメッセージが入れるように。 어떻게 하면 그 언약을 고백할 수 있을까? 何とかしてもその契約の御言葉、契約を告白できるようにですね。 어떻게 하면 그거를 잡고 기도할 수 있을까? 何とかしてもその契約の御言葉を掴んで祈れるように。 그런 시간과 환경들을 계속 만들어주는 거예요. そのような時間と環境をずっと、作ってあげなければなりません。 그게 렘넌트 사역이에요. これがレムナント働きです。 그건 선생이 아니더라도 성도라면 다 할 수 있는 일이에요. これは先生でなくても生徒であるならば誰でもできることです。 우리 렘넌트들이 그 응답 받을 수 있도록 우리가 함께 렘넌트 사역에 집중했으면 좋겠습니다. レムナントたちがそのような答えを受けられるように、このレムナント働きに集中してもらいたいと思います。 또 여러분도 렘넌트로서 また、皆さんもレムナントとして 부탁드립니다. お願いいたし 오늘 ます。 본문에 적혀 있듯이 여러분 밤나무 상수리나무가 되시면 안 돼요. 皆さん、今日の本文に書いてあるように皆さん、テレビには貸しの木になってはいけません。 아무리 늙어도 밤나무가 되지 마세요. 本当にいくら年取ってても、その貸しの木にならないでください。 그루터기다 생각하세요. 切り株だと考えてください。 그래서 이 죽는 그날까지 이 응답을 향해 걸어가시면 돼요. ですので、死ぬその時まで皆さんこの答えに向かって走っていけばいいのです。 그럼 2강 말씀 주셨어요. その後、2講義のメッセージで 자, す。 그 언약이 확실하다면 その契約が確実であるなら、 우리 렘넌트가 걸어야 될 유일한 길, レムナントたちが歩んでいくべき唯一の道。 영적 서밋. それが霊的サミットです。 다른 길이 없어요. 他の道がありません。 어렸을 때 영적 서밋이 되는 게 유일한 길이에요. 幼い時に霊的サミットになることが唯一の道です。 어렸을 때 눈에 보이지 않는 영적인 축복을 누릴 수 있는 체질을 갖추는 게 유일한 길이라고요. 幼い時に霊的祝福を受けられるようになるのが、唯一の道です。 안 그러면 모든 것 가지고 있어도 결국 사회 나가서 무너지게 돼요. でなければ全て持っているとしても、結局この社会に出ていて崩れるしかありません。 성경에는 그 대표적인 모델이 있어요. 聖書には代表的な人物があります。 사울 왕이요. サウル王です。 누가 봐도 왕이었어요. 誰が見ても王でした。 누가 봐도 왕이었다니까요. 誰が見ても王になる人物でした。 그러니까 눈에 보이는 거는 다 왕의 것을 가지고 있었어요. 目に見えるものは全て王になりふさわしい、そんなものを持っていました。 왕으로 세워졌죠. 王として立てられます。 하나님이 왕의 자리까지 인도하셨어요. 神が王のその座まで導かれました。 근데 이 영적인 부분이 내 안에 없으니까 しかし霊的な部分が自分の中になかったので、 현실 속에서 다 무너져요. 現実の中で全て崩れました。 다윗은요. ダビデは 왕 같지 않았어요. 王のように、に見えません。 24시간 양치고 있었어요. 24時間羊飼いをしていました。 24시간 청소하고 있었고요. 24時間掃除をしていました。 근데 그의 24는 사울과 달랐어요. しかし、彼の24はサウロと違いました。 언제나 하나님과 소통할 수 있고 常に神と疎通できて、 언제나 하나님 한 분으로 만족할 수 있고 いつでも神一方で満足できました。 언제나 하나님의 약속을 확신할 수 있는 いつも神の約束を確信していました。 영적 서밋을 가지고 있었어요. その霊的サミットを持っていました。 그러니까 왕이 돼서도 하나님께 쓰임 받은 거예요. なので、王になっても神に用いられました。 우리 렘넌트들에게 유일한 길은 영적 서밋 되는 거예요. レムナントの唯一の道は、霊的サミットになることです。 무엇보다 가장 먼저 그거 될 수 있도록 도와주셔야 돼요. 何よりも、これになるように助けなければなりません。 여러분도 무엇보다 가장 먼저 영적 서밋 되는 일에 집중하셔야 돼요. 皆さんも何よりも霊的サミットになることに集中しなければなりません。 그래야 여러분들의 기능에 응답이 와요. それにしてこそ皆さん、霊的技能の答えが来ます。 외롭고 寂しくて、 힘들고 疲れて、 위기고 危機であって、 최악의 상황 속에 있어도 最悪の状況の中でも 괜찮다 하셨어요. 大丈夫だとおっしゃい 그냥 ました。 그거 냅두고 それを置いといて、 영적 서밋 속으로 들어가라 하셨어요. 霊的サミットの中に入りなさいと言われました。 이해되세요? ご理解できますか？ 여러분들에게 무슨 일이 일어나도 皆さんにどのようなことがあっても、 어떤 위기가 있어도 どのような危機があっても、 냅두세요. 置いといてください。 그 여러분이 영적 서밋 속으로 들어가는 거예요. それで皆さんは霊的サミットの中に入るのです。 이게 잘못했어, 저게 잘못했어. これがダメだ、あれがダメだ。 이게 이렇고 저게 저래. これがこうであれがああだ。 이 방법이 좋아, 저 방법이 좋아. この方がいい、あの方がいい。 하지 말고 そういうことで言わない 그냥 で、 영적 서밋 속으로 들어가라고요. ただ霊的サミットの中に入ってください。 다윗처럼. ダビデのように。 때가 되니까 사람들이 몰려와서 왕 기름을 붓잖아요. 時が叶った人々が集まってきて、ダビデに油を注ぎました。 때가 되니까 왕이 요셉을 불러서 총리를 세우잖아요.
時が叶ったら王がヨセフを呼んで総理としました。 때가 되니까 다니엘이 사자굴 속에 들어갔다 나와가지고 축복을 받잖아요. 時が叶ったらダニエルが獅子の洞に入って、で、出てきて祝福を受けます。 여러분들 축복받으려고 살지 마세요. 皆さん祝福を受けるために生きないでください。 영적 서밋 되기 위해서 사세요. 霊的サミットになるために生きてください。 내일도 사실 거죠? 明日も皆さん行きます。 안 사실 분 계세요? 行けない方いますか？ 내일도 사실 거죠? 明日も行きます。 그럼 영적 서밋 되기 위해 사세요. ならば、霊的サミットになるために生きてください。 자, 영적 서밋이 되기 위해서 항상 우리의 24시간이 で、その霊的サミットになるために私たちの24がですね、 7가지 언약으로 채워져 있어야 된다. 7つのその契約で満たされなければなりません。 무슨 일이 있어도 이 7가지 언약으로 뭐 충분해야 된다. 何があってもこの7つの祈りで満たされなければならない。 무슨 소리를 들어도 7가지 언약이 있기 때문에 뭐 확신할 수 있을 정도로. 何があってもこの7つの契約があるために確信できるように。 7가지 기도에 대해서 잘 모르시는 분은 지난주, 이번 주 주일학교 메시지 들으시면 돼요. 7つの契約が何かわからない方はですね、先週と今日のレムナント礼拝メッセージをご参考ください。 그리고 나의 미래에 대해서는 そして私の未来に対しては 걱정하는 것도 아니고 두려워하는 것도 아니고 心配もせず、また恐れもせず、 불안해하는 것도 아니고 계산하는 것도 아니고 不安もせず、計算もせず、 반드시 237개 나라를 살리는 인생으로 될 거다. 必ず237カ国を生かす人生になるんだと。 내가 만나는 사람들을 치유하며 私と出会う人々を癒し、 그 사람들이 또다시 하나님을 바라볼 수 있는 서밋으로 세우는 그 일에 내 인생은 쓰임받을 거다. またそういうその者たちがまた神を見上げるサミットになることに私が用いられる。 이런 미래에 대한 확신이 채워져 있어야 돼요. この未来に対する確信で満たされていなければなりません。 여러분도 그렇고요. 皆さんもそうです。 그래서 하나님이 그런 영적 서밋으로 부르셨다라는 걸 절대 잊지 말고 속지 마라 말씀 주셨어요. ですので、そのような霊的サミットとして呼んでいることを皆さんが絶対忘れず、また騙されるなと言われました。 어디서 영적 서밋이 되면 되냐? どこで霊的サミットになればいいのか。 지금 있는 그곳에서, 今いるそこで、 지금 그 처한 그곳에서. 今置かれているその現場で、 경제적으로 어렵습니까? 経済的に苦しいですか？ 네, 경제 얻으려고 하지 말고 영적 서밋 되세요. ならば、経済を得ようとせずに霊的サミットになってください。 사업, 직장 일이 잘 안 됩니까? 事業と、職場うまくいきません 그 か？ 되게 하려고 하지 말고 거기서 영적 서밋 되시라고요. それをうまくなるようにしないで、そこで霊的サミットになってください。 인생이 잘 안 풀립니까? 人生がうまくいきませんか？ 생각하지 말고 거기서 영적 서밋이 되시라고요. そういうことを考えずに、そこで霊的サミットになってください。 그리고 우리 후대들, そして、後代たち。 사실 앞으로 오랜 시간 섬기는 입장에 서 있을 거예요. これから実際長い間使える立場になっていると思います。 교회에서도 어른들을 섬기고 教会でも大人に仕えて、 또 여러분들도 교회에서 중직자와 목사를 섬기고 また皆さんも教会で住職者に仕え、牧師に仕え、 또 현장에 나가면은 많은 위에 사람들을 섬겨야 돼요. また現場ではいろんな上の人たちに仕えなければなりません。 섬기세요. 仕えてください。 거기서 영적 서밋이더라고요. そこで霊的サミットになってく 그럼 ださいということで 요셉처럼 す。 응답받아요. そうするとモーセのように答えられます。 요셉처럼. ヨセフのように。 그럼 다윗처럼 응답받아요. そうするとダビデのように答えられます。 다니엘 세 친구처럼 응답받는다니까요. ダニエルと3人の友達のように答えられます。 하나님이 10배의 지혜를 쏟아부었는데 누가 그걸 막습니까? 神が10倍の知恵を注がれるのに誰が止められますか？ 있는 그곳에서 영적 서밋을 누려라. いるその場で霊的サミットの祝福を受けなさい。 그러면서 나의 직업과 학업 속에서 その中で自分の学業と職業の中で 시스템을 갖추는 거예요. システムを備えるのです。 위드 임마누엘 원네스를 언제나 누릴 수 있는 시스템. with インマーネル、ワンネスを常に味わえるシステム。 오직 유일성 재창조의 응답이 올 수밖에 없는 시스템. ただ、唯一性、再創造の祝福が来るしかないシステム。 시스템에 대해서 제가 옛날에 한번 얘기한 적이 있어요. このシステムに対して私が昔お話しました。 그 나스코겐 가면은 빵 만드는 공장이 있어요. ナス高原に行ったら、パンを作る工場があります。 그 기계를 보여줘요. その機械を見せられます。 그럼 기계가 이렇게 밀가루 반죽을 요만큼씩 떼서 레일 위에 이렇게 올려놔요. そしたらその工場の機械がですね、そのパン生地をこれくらい取って、そのレールの上に乗せます。 그럼 그 레일 위에 올려있는 그 요만한 기지들은 계속 이동을 하면서 계속 형체를 바꿔가요. そうするとですね、乗せられたそのパン生地がこう移動しながらずっと形を変えていきま 막 す。 눌려주기도 하고 こう押されたり、 거기다 뭘 쏟아 붓기도 하고 何かが、巻かれたり、 또 거기 어디 들어가면 또 모양이 바뀌어요. またどっかに入ったら
形も変わります。 그러다가 고열로 구우면은 빵이 돼서 나와요. その中、高熱がかかったら、パンに変わって出てき 그게 ます。 시스템이에요. これがシステムです。 내가 어디에 있든 私がどこにいても、 위드 임마누엘 원네스를 누릴 수 있는 시스템을 가지고 있어야 돼요. with インマネル、ワンネスを味わえるシステムを持っていなければなりません。 그게 기도겠죠. これが祈りですね。 내가 어떤 곳에 있든 私がどこにいても、 오직 유일성 재창조의 응답 받을 수밖에 없는 시스템을 가지고 있어야 된다고요. ただ、唯一性、再創造の祝福を受けるシステムを持っていなければなら 그걸 ないということです。 갖추고 랩런트들은 세상에 나가야 돼요. これを備えてから、レムナントたちはこの世に出ていかなければなりませ 그거 ん。 없으니까 다 무너지는 거예요. これがないために全て崩れています。 그래서 2강 결론으로 주셨습니다. そして、二講義の結論です。 영적 서밋은 언제나 이 7대의 여정을 걸어가야 된다. 霊的サミットはいつもこの7大旅程を歩んでいかなければならない。 7대 여정 내용이 너무 많아요. 7大の旅程、量がものすごいです。 그래서 말씀하신 것만 간단히 보고 넘어갈게요. ですので、御言葉で宣布された内容だけ簡単に見ていきます。 언제든지 내가 누구인가 잊지 마. いつも私が誰なのか忘れるな。 하나님의 자녀가 받은 7가지 축복. 神の子供が受けた7つの祝 그건 福。 주보에도 나와 있죠. 週報にも書いてありますね。 그 길을 항상 걸어야 돼. その道を常に歩いていかなければなりません。2番目です。 문제가 오고 위기가 왔을 때 問題が来て、危機が来たら、 항상 그 반대편에 하나님은 응답을 준비하고 계셔. 常に神は反対側に答えを準備されている。 그걸 보고 그 응답 받을 수 있는 사람이 돼야 돼. それを見て、またその答えを受けられるものにならなければならない。 그리고 세 번째, 3番目です。 24시간 내가 서 있어야 될 곳. 24時私が立っていなければならないところ。 그게 10가지 발판이야. これが10の土台だ。 그리고 네 번째, 4番目です。 너가 받을 평생의 응답은 억만장자가 되는 게 아니고 あなたが受けるべき一生の答えは億万長子になることではないんだ。 전도자의 삶이 내 삶이 되는 게 진짜 응답이야. 伝道者の生活が自分のものになることが答えだ。 그리고 다섯 번째, 5番目です。 어디 가도 상관없어. どこにいても構わない。 모든 흐름 다 바꿀 수 있어. すべての流れを変えられる。 제가 일본 와서 10년 동안 저는 흐름 바꿨어요. 私は日本に来て10年間この流れを変えていました。 아무리 제가 나이가 어리고 いくら私が年が下でも、 목사님을 섬기는 입장에 있지만 また牧師に仕える立場でありま 또 すが、 성도님들을 섬기는 입장에 있지만 また生徒たちに仕えるものですが、 하나님이 주시는 지혜를 받고 神から与える知恵を受けて、 제가 하는 일에 성령이 역사하신다면 私が働くところに聖霊様の働きがあれば、 흐름 바꿀 수 있거든요. 流れを変えられます。 불신앙의 흐름, 不信仰の流れ、 불안의 흐름, 不安の流れ、 불평의 흐름 不平の流れ、 다 바꿀 수 있어요. すべて変えられます。 렘넌트는 어디 가도 상관없어요. レムナントはどこにいても構いません。 정확한 것을 보면서 흐름을 바꿔야 돼요. 正確なものを見ながら流れを変えなければなりません。 정확히 봐야 돼요. 正確に見なければなりま 그게 せん。 9가지 흐름이에요. これが7つの流れです。 그리고 여섯 번째, 항상 선택의 열쇠. また、6番目、常に選択の鍵です。 그건 5가지 확신이야. これは5つの確信だ。 그 확신을 가지고 그걸 선택해. その確信を持って、それを選択 이 しなさい。 확신이 없으면 다른 걸 선택해버려요. この確信がなければ違うものを選択してしまい 세상을 ます。 선택하고 世を選択し 세상 ます。 방법을 선택하고. この世の方法を選択し 근데 ます。 확신을 가졌기 때문에 복음의 것을 선택해. 確信を持っているために福音を選択します。 살리는 것을 선택해. 生かすものを選択し 그게 なさい。 렘넌트가 걸어갈 길이야. これがレムナントが歩む道だ。 그리고 마지막 7번째. 最後の7番目。 결국 빛을 비추는 교회로 이 땅에 서게 될 거야. 結局は光を放つ教会としてこの世に立つようになる。 이게 이강해 주신 말씀이에요. これが二講義で与えられたメッセージです。 마지막 세 번째. 最後3番です。 이건 우리들의 미래가 되겠죠. これは私たちの未来です。 영적 서밋이 이렇게 되면 このように霊的サミットになれば、 하나님이 한 가지를 보여주세요. 神が一つを見せられます。 시대를 앞서갈 수 있고 時代を先行き、 그 미래를 살릴 수 있는 その未来を生かせる 내 작품을 보여주세요. 私の作品も見せられま 아, す。 내가 남겨야 될 작품. 私が残すべき作品 내 です。 달란트, 私のタラント、 내 직장이 될 수도 있고요. 私の職場であるかもしれませ 내 ん。 어떤 작품이 될 수도 있고요. 私のある作品になるかもしれま 하나님 せん。 그걸 보여주세요. 神がそれを見せられます。 이걸 통해서 세상을 살리고 미래를 살리라고. これを通して、この世を、未来を生かせると。 그러니까 렘넌트들은 그걸 보는 거예요. 그 달란트를 보고 세상에 나가야 돼요. ですので、レムナントたちはそれを見て、またそのダラントを見て、世に出ていかなければなりません。 모든 것이 흑암에 장악된 시대다 말씀하셨어요. すべてが暗闇に掌握されているこの時代だとおっしゃってました。 이 땅의 5차 산업도 4차 산업도 이미 흑암에게 사로잡혀 있어요. この世の4次産業も5次産業もすべて暗闇に覆われています。 하나님을 섬긴다고는 하지만 神に仕えているというふうに言っていますが、 사실 성경과 똑같이 노예 모습으로 포로 모습으로 속국 모습으로 그냥 하나님 섬기는 거예요.
しかし実際は、奴隷の姿で、また属国の姿で、捕虜の、姿で、ただ生きています。 맞잖아요. そうですね。 그게 지금 우리 모습이잖아요. それが私たちの実際の姿です。 세상에 끌려가면서 하나님 섬기는 거. このように引っ張られながら神に仕えること。 렘넌트는 그걸 바꿔야 돼요. レムナントはそれを変えなければなりません。 세상을 끌고 가면서 하나님께 영광 돌려야 돼요. この世を引っ張っていきながら神に栄光を捧げなければなりません。 근데 그건 내가 간바르카라 또 이때 할 수 있는 게 아니에요. しかし自分がそれを頑張るからといってできるものではありません。 하나님이 성령으로 보여주셔야 돼요. 神が、聖霊で見せてくださらなければいけません。 그 배후를 장악하고 있는 흑암의 세력. その背後を掌握している暗闇の勢力。 그러니까 당연히 이 세상을 살아가는 사람들한테는 정신 문제, 영적인 문제, 육식의 문제가 있을 수밖에 없어요. だから当然この、ように、生きている者たちは霊的問題、精神問題、肉体問題が苦しくありません。 하나님 반드시 렘넌트를 통해서 그 시대에서 승리를 얻게 하시겠다라고 약속하세요. 神は必ずレムナントを通してその時代に勝利を、収められるようにしてくださると約束されました。 그래서 렘넌트는 이런 기대감과 인생에 대한 확신을 가지고 살아가야 돼요. ですのでレムナントたちはこのような期待を持って、そのような確信を持って生きなければなりません。 내가 어떤 존재인지 알면서 비굴하게 살면 안 돼요. 私がどのような、ものなのか、それを分かりつつ、もう本当に卑屈な人生を歩んではいけません。 공중 권세를 무너뜨릴 수 있는 힘을 가지고 있어야 된다. また空中の権威を、崩せる力を持っていなければならない。 그 힘이 그리스도 하나님의 나라 성령의 힘이고 これが、イエス・キリスト、神の国、聖霊の力であって、 그리고 우리에게 주신 보좌의 축복이다. そして私たちに与えられた御座の祝福だ。 그걸 미리 가지고 세상에 나가야 된다. これをあらかじめ持ってこの世に出ていかなければならない。 그러면 반드시 일어나는 게 있어요. そうすると必ず起こることがある。 나와 만나는 사람 속에 있는 私と出会う人の中にある 하나님을 대적해서 세워진 사단의 망대가 神に立ち向かって立てたこのサタンのものが 내가 가진 복음의 힘 때문에 私が持った福音の力のゆえに 완전히 무너지게 돼 있어요. 完全に崩れるようになります。 그리고 그 안에도 똑같이 그리스도가 사시게 되는 응답을 주신다고 약속하세요. そして、彼も同じくそのうちにキリストが生きるようにしてくださると約束されま 그 した。 응답을 개인에게 この答えを個人に、 더 나아가서 일본이라는 민족에게 また民族というこの日本に、 그리고 모든 다민족들에게 そして全ての多民族に、 그런 축복을 전달해 줄 수 있는 게 우리 렘넌트들의 미래래요. これらを伝達できるようになるのがレムナントの未来だと言われまし 자, た。 그렇기 때문에 우리의 학업과 직업이 ですので私たちの学業と職業が 세 가지 뜰이 될 수 있도록 3つの庭になるよ 세 う 가지 に。 뜰은 일부 예배 때도 말씀을 드렸죠. 3つの庭は一部でも申し上げました。 내 직업이 그 응답 받을 수 있도록 私の職業がその答えを受けられるように。 그리고 내 직업을 통해서 237에 있는 모든 영혼들이 치유받고 서밋으로 세워질 수 있도록 また私の職業を持って237の全ての人が癒しを受けてサミットになるように。 그렇게 세계와 연결되는 작품을 하나님이 보여주실 거래요. そのように世界とつながる作品を神様が見せられます。 언제요? いつですか？ 영적 서밋 되면. 霊的サミットになれば。 근데 영적 서밋 놔두고 이거 하려고 연구를 하니까 문제인 거예요. しかし霊的サミットは置いといてこれをしようとして研究するから問題です。 영적 서밋 놔두고 세상 서밋들이 하는 것을 따라하니까 문제인 거예요. これを置いといて世のサミットたちがやるその方法に従おうとするから真似ようとするから問題です。 그래서 마지막으로 주신 결론입니다. で、なので最後に与えられた結論です。 항상 기억해라. いつも覚えていなさい。 너는 하나님이 이 땅에 남겨놓은 자야. あなたは神がこの世に残した残りのものだ。 하나님이 나를 이 땅에 남겨놓으셨어요. 神が私をこの世に残してくださった。 별로 그렇게 감동 감화가 없죠. 皆さんあまり感動感はありません。 그게 체질이에요, 체질. それが体質です。 근데 렘넌트는 그러면 안 돼요. しかしレムナントはそのようになってはいけません。 하나님이 나를 이 땅에 남겨두셨구나. 神が私をこの世に残された。 하나님이 나를 선택하셨구나. 神が私を選択された。 그게 내 인생이구나. これが私の人生なんだ。 하루를 살더라도 一日を生きるとしても、 하나님이 복음을 위해 나를 이 땅에 남겨두셨다면 神が福音のために私をこの世に残されたなら、 내가 그 길을 걸어야 되는구나. 私がその道を歩まなければならない。 남은 자. 残りのもの。 그리고 두 번째 정복자다. そして2番目は征服者だ。 절대 사단에게 당할 그런 사람이 아니에요. 絶対サタンにやられるそのようなものではありません。 혹시 사단에게 당하는 거 즐기는 분들 계세요? もしかしてサタンにやられることを楽しんでいる人いますか？ 없겠지만
いないと思いますが、 자주 당하시는 분은 계실 거예요. しょっちゅうやられる方はいらっしゃると 아, 思い 내가 ます。 지금 사단에게 당하고 있어. 私は今サタンにやられている。 그러나 뭐 어쩔 수가 없어. それでもしょうがない。 이미 당했어. すでにやられた。 일어날 수가 없어. 起きられない。 힘을 쓸 수가 없어. 力が出ない。 오늘은 포기해야지. 今日は諦めよう。 하나님이 아시겠지. 神がご存知だ。 이길 수 있는데 勝てるのに。 체질이 돼서 그래요. しかし体質になっているからです。 그게 되게 무서운 얘기인데 ものすごく怖い話でありますが、 사단에게 당하는 게 편해요. サタンにやられるのが楽です。 되게 무서운 얘기예요. ものすごい怖い話ですよ。 사단에게 당하는 게 그냥 시원해요. サタンにやられるのがスッキリです。 막 불신앙하는 게 편해요. もう不信仰するのが楽で 막 す。 걱정하는 게 오히려 막 힘이 돼요. 心配するのがむしろ力になります。 그 진짜 무서운 체질이거든요. これ本当に怖い体質なんです。 막 화가 나는 게 오히려 내가 시원해요. 怒るのがもう自分がスッキリして楽です。 그게 체질인데 それが体質なんですけども、 가능하다면 여러분들 진짜 도전해서 이 응답 받으셔야 돼요. 皆さん可能であるならば本当に挑戦してこの答えを受けなければなりません。 정복자. 征服者。 절대 무너질 사람들이 아니에요. 絶対崩れるようなものではありません。 이길 수 있거든요. 勝てます。 이미 이겼다고 하셨으니까. すでに勝てた、勝利したとお 근데 っしゃってい 이게 ます。 이미 지는 게 체질이 되다 보니까 이게 너무 힘든 거예요. しかし、この負けるのが体質になっているために大変です。 세 번째 순례자. 3番目、巡礼者です。 순례자는 따로 목적지가 없어요. 巡礼者は別に目的地がありません。 계속 돌아요. ずーっと回ります。 우리가 이 땅에서 그렇다고요. 私たちがこの世でそういうものだということです。 우리의 진짜 고향으로 천국으로 언젠가 돌아가요. 私の本当のふるさと、天国にいずれは行きます。 이 땅은 잠깐 머무는 곳. この世はしばし止まる、ところです 저도 。 가끔 그렇게 생각을 해요. 私は、たまにそのように考えております。 힘들 때. 大変な時に、 너무 삶에 후회가 될 때. 生活に、後悔がある時に、 후회가 될 일은 거의 없지만 後悔するようなことはほとんどありませんが、 혹시 이랬다면 이렇게 됐을 텐데. もしかしてこういうふうにしたらこうなったのに、 뭐 그럴 때가 가끔 생각이 될 때도 있겠죠. そういう時がたまにあると思います。 근데 항상 이렇게 생각을 해요. しかし常に考えております。 나는 순례자야. 私は巡礼者だ。 뭘 가지고 가는 사람이 아니야. 何かをたくさん持っているものではない。 그냥 그곳에서 하나님이 내게 맡기신 일을 하면 돼. ただ、今ここで神が任されたことをただすればいい。 그러면 하나님 앞에 섰을 때에 そしてそれでその後神の前に立った時 하나님 に、 그때 내게 상 주실 거야. その時神が私に、冠を与えられ 내 る。 인생은 순례자야. 私の人生は巡礼者だ。 우리 랩넌트들이 또 우리 여러분이 랩넌트이기 때문에 우리 랩넌트로 살아가는 우리들이 절대 잊으면 안 되는 세 가지 정체성에 대해서 마지막으로 주셨어요. レムナントたちが、また皆さんがレムナントであるために、レムナントとして与えられた招待制3つでした。 언약 주셨어요. 契約が与えられました。 언약은 반드시 성취됩니다. 契約は必ず成就されます。 그렇기 때문에 이 언약이 내 모든 생각이 되고 ですので、この契約が私のすべての考えになり、 내 모든 이런 기대, 내 모든 소망이 되고 私のすべての期待、私のすべての望みとな 내 ります。 방향이 되고 私の方向となり 또 、내 위로가 될 수 있어요. 私の慰めになれます。 반드시 이렇게 된다면서요. 必ずこのようになるということじゃないですか？ 메스님 무슨 일이 일어나도 상관없잖아요. 別にどういうことが起こっても関係ないじゃないですか。 이렇게 된다면 このようになるなら、 뭐가 그렇게 문제입니까? 누가 옆에서 뭐라고 짓거리든 말든. なのになぜそんなに問題ですか？誰か何か言われても、 옆에서 무슨 큰일이 일어나든 말든 隣で何か大変なことが起こっても、 이렇게 된다면 このようになるとすれば、 그게 확신이에요. これが確信です。 그래서 하나님의 언약이 여러분들의 모든 것이 되시는 시작되시길 예수님의 이름으로 축원합니다. ですので、神の契約が皆さんのすべてになる、その始まりとなることを祝福いたします。 그리고 부탁드립니다. そして、お願いがあります。 여러분을 통해서 우리 후대들이 皆さんを通して、後代たちが、 이걸 체질 삼고 세상에 나갈 수 있도록 これを体質化して、このように出ていけるように、 그것을 위해 우리 함께 집중해 주셨으면 좋겠어요. そのために皆さん共に集中してもらいたいと思います。 기도하겠습니다. お祈りします。 하나님 감사드립니다. 神様感謝いたします。 우리 후대들에게 첫 번째 도전이 시작되기 원합니다. 後代たちに一番目の最初の挑戦の時間となることを願います。 그것을 모아 우리가 힘을 합쳐 それらを集めて、力を合わせて、 우리가 복음의 발판이 되고 福音の土台となり、 우리가 복음의 틀이 되주며 私たちが福音の枠となり、 우리가 기도의 배경이 될 수 있는 그런 축복된
성도들 될 수 있도록 축복하여 주시옵소서. 私たちが祈りの背景のその祝福になるように、神様祝福を与えてください。 예수 그리스도 이름으로 감사드리며 기도드립니다. イエス・キリストの皆によって感謝しお祈りいたします。アーメ 아멘. ン。